परम अशांति है, सर्व हद के बंधनों से न्यारे। कौन से बच्चे? सर्व हद के बंधनों से न्यारे, जो हद के बंधनों से न्यारे हैं, हद के बंधन जो है उनसे न्यारे। सदा प्रभु प्यार के पात्र निश्चल हुआ, विश्व कल्याण के समृद्धि स्वरूप सदा निश्चय बुद्धि विजयी, हलचल से परे अचल रहने वाले ऐसे श्रेष्ठ देहत की आत्मा को, विश्व सेवाधारी आत्मा को, विश्व सेवाधारी माँ का दिल से जात प्यार और नमस्ते। अब कुछ समय के लिए दादाजी को याद करते हैं, दादाजी से कनेक्शन जोड़ते हैं। जिसका साथी सर्वशक्तिमान भाव है उसको सदा ही सर्व प्राप्तियां हैं, उसके सामने कभी भी कोई प्रकार की माया नहीं आ सकती, माया को विदाई देती है। जो माया को विदाई देने वाले हैं उनको माँ द्वारा हर कदम में बधाई मिलती है। अगर अभी तक भी विदाई नहीं दी तो बार बार चिल्लाना पड़ेगा, क्या करें कैसे करें। इसलिए सदा विदाई देने वाले और बधाई के पात्र ऐसे खुश नसीब आत्मा हो, हर कदम बाप के साथ है तो बधाई भी साथ है। सदा इसी स्मृति में रहो कि स्वयं भगवान हम आत्मा को बधाई देते हैं, जो सोचा नहीं था मैं पा लिया, बाप को पाया तो सब कुछ पाया। जैसे बाप ऊंचे से ऊंचे स्थान पर स्थित हो, ऊंचे से ऊंचा स्थान कौन सा है? अहमदाबाद और दिल्ली साकार स्थान है ना, साकार में ऊंचे से ऊंचा स्थान अहमदाबाद और दिल्ली। ऊंचे से ऊंचे स्थान पर स्थित हो देहत की सेवा अपनिमित है, ऐसे आप सभी भी ऊंचे से ऊंचे साकार स्थान पर, ऊंचे से ऊंचे साकार स्थान पर स्थित हो देहत की सेवा प्रति निमित हो। जिस स्थान के तरफ अनेक आत्माओं की नजर है, जैसे बाप के यथार्थ स्थान को न जानते हुए भी फिर भी सबकी नजर ऊंचे तरफ जाती है, ऊपर देखते हैं ना, जब भगवान को याद करते तो ऊपर की तरफ देखते हैं, तो उसके स्थान को नहीं जानते तो भी नजर ऊपर जाती है। यथार्थ स्थान को न जानते हुए भी फिर भी सबकी नजर ऊंचे तरफ जाती है, ऐसे ही साकार में सर्वात्माओं की नजर एक महान इस महान स्थान पर जा रही है और जाएगी। कहां पर है महान स्थान? कहां पर है? अभी तक किसी खोज में लगे हुए हैं, समझते हैं कि कोई श्रेष्ठ ठिकाना मिले, लेकिन यही वह स्थान है इसकी पहचान के लिए चारों और परिचय देने के लिए सभी सेवा कर रहे हैं। क्या देहत का विशेष कार्य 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 ही इसी सेवा की प्रसिद्ध सेवा को प्रसिद्ध करेगा? जो कुछ मिलना है पाना है वो सब जहां से ही मिलेगा, यही अपना श्रेष्ठ ठिकाना है। विश्व की इसी श्रेष्ठ कोने से सदाकाल का जीवन दान मिलेगा। इस देहत के कार्य द्वारा यह एडवर्टाइज विशाल रूप की होनी है, जैसे धरती के अंदर कोई छिपी हुई दबी हुई चीज अचानक मिल जाती है तो खुशी खुशी से सब तरफ प्रचार करते हैं। ऐसे ही ने आध्यात्मिक खजाने की प्राप्ति का साधन स्थान ऐसे आध्यात्मिक खजाने की प्राप्ति का स्थान जो अभी गुप्त है इसको अनुभव के नेत्र द्वारा देख ऐसे समझेंगे जैसे गवाया हुआ खोया हुआ गुप्त खजाने का स्थान फिर से मिल गया। धीरे धीरे सबके मन से
मुख से यही बोल निकलेंगे कि ऐसे पुण्य से इतना श्रेष्ठ प्राप्ति का स्थान, इसको तो खूब प्रसिद्ध करो। तो विचित्र बाप, जिसका चित्र को जानता नहीं, विचित्र बाप, विचित्र लीला और विचित्र स्थान, यही देख देख कर हर्षित होंगे। मंडलपुर बात है, मंडलपुर कार्य, जो विश्व परिवर्तन का कार्य है, वो आज तक किसी ने सुना भी नहीं होगा। मंडलपुर कार्य है, मंडलपुर बात है, मंडलपुर कार्य है, यही सबके मुख से सुनते रहेंगे। ऐसे सदा काल की मुक्ति कराने के लिए क्या क्या तैयारियां की है, कितना अच्छा मानेगा माँ बाप के। बेहद की परम शांति सभी बच्चों को, बेहद का माँ का याद प्यार, नमस्ते, परम शांति, बेहद परम महाशांति, बेहद माँ, बेहद पिलल की, सर्वशक्तिवान बाप यक्का తోడుని ఉంచుకొని సదా సర్వ ప్రాప్తులను పొందేటువంటి విధి విధానం, మాయ నుండి అతీతంగా అగుటకు ఉపాయము, మాయకు వీడుకోలు చెప్పి బేహద స్థానంలోకి వెళ్ళేటువంటి సాధన గురించి ఈరోజు బేహద పిల్లలకి సందేశం ఇస్తూ ఉన్నారు. ఇంతవరకు మీరు హిందీ మా సందేశం విన్నారు, ఇప్పుడు దీనికి తెలుగు ట్రాన్స్లేషన్ అనువాదం. సమస్త హద్దు బంధనాల నుండి అతీతంగా అయ్యేటువంటి పిల్లలు, ఎలాంటి పిల్లలు, సర్వ హద్దు బంధనాల నుండి అతీతంగా అయ్యే పిల్లలు, హద్దు బంధనాల నుండి న్యారాగా, హద్దు బంధనాల నుండి అతీతంగా సదా ప్రభు యొక్క ప్రేమకు పాత్రులై నష్టోమోహులుగా అయ్యేటువంటి పిల్లలకి, విశ్వ కళ్యాణకారి స్మృతి స్వరూప్ పిల్లలకి, సదా నిశ్చయ బుద్ధి విజయీ ఆత్మలకు, హల్చల్కు అతీతంగా వెళ్ళేటువంటి ఆత్మలకి, శ్రేష్ఠ బేహద్ ఆత్మలకి, విశ్వసేవాదారి ఆత్మలకి, బేహద్ విశ్వసేవాదారి మా హృదయపూర్వకంగా ప్రీస్మృతులు మరియు నమస్తే చెప్తూ ఉన్నారు. ఈరోజు నేను బాపుతో పాటు కనెక్షన్ జోడించుకొని యోగం చేయండి అని ఇప్పుడు చెప్తూ ఉన్నాను. కొద్ది సమయం దాదాజీని జ్ఞాపకం చేద్దాము, దాదాజీతోటి కనెక్షన్ జోడిద్దాము. ఎవరినైతే మరి సదా సర్వశక్తివాన్ బాప్ అని అంటూ ఉన్నాము, వారు సదా సర్వప్రాప్తి స్వరూపులుగా ఉంటారు. ఎలాంటి మాయ అనేది వారు ఎదురుగా రాదు. మాయ నుండి వేడుకోలు ఇవ్వాలి. ఏదైతే మాయ వేడుకోలు ఇస్తూ ఉందో, బాపు ద్వారా ప్రతి అడుగులో కూడా సంపాదన లభిస్తూ ఉంటుంది. ఇప్పటి వరకు వేడుకోలు అనేది లేదు, మాటి మాటికి మొత్తుకుంటూ ఉన్నారు. ఏమి చేయాలి, ఎలా చేయాలి అని ప్రజలు ఆక్రందాలు చేస్తూ ఉన్నారు. సదా మరి మాయకు వీడుకోలు ఇచ్చినట్లయితే మీరు శుభాకాంక్షలకు పాత్రులుగా అవుతూ ఉంటారు, ఖుష్ నసీబ్ భాగ్యశాలి ఆత్మలుగా అవుతారు. ప్రతి ఒక్క అడుగులో బాపు మీకు తోడుగా ఉంటారు, కాబట్టి మాయకి వీడుకోలు, అందుకనే బదాయి శుభాకాంక్షలు. బాపు నా తోడున్నాడు అనే స్మృతిలో సదా ఉండండి. ఇంకా ఎవరు తోడైతే భగవంతుడు ఉంటారో వాళ్ళని ఎవరు ఆపగలుగుతారు, వాళ్ళకు మాయా విఘ్నాలు సమస్యలు ఎలా వస్తాయి. పాలియాతో పానాతో సో పాలియా, పొందాల్సిందంతా పొందాను, బాపుని పొందాను, అన్నీ లభించాయి. బాప్ మెలుగయా సబ్ కుచ్ మెలుగయా, ఇలా బాపు ఉన్నతోన్నతమైన స్థానంలోకి మిమ్మల్ని తీసుకుని వెళ్తూ ఉన్నారు. ఉన్నతోన్నతమైన స్థానం ఏంటి? అహ్మదాబాద్ మరియు ఢిల్లీ సాకార స్థానాలు,
సాకారంలో ఉన్నతోన్నతమైన స్థానం అహ్మదాబాద్ మరియు ఢిల్లీ. ఉన్నతోన్నతమైన స్థానంలో సేవార్థం నిమిత్తంగా మనము ఉన్నాము. మీరు ఇప్పుడు ఉన్నతమైన సాకార స్థితిని ధారణ చేయండి. బేహద్ సేవకు నిమిత్తం అయినటువంటి ఆత్మలు మీరు. ఏ స్థానంలో అనేక మంది ఆత్మల యొక్క దృష్టి పడుతుందో అదేవిధంగా యథార్థమైన స్థానం అది బాపుది అని మీరు తెలుసుకోండి. అందరూ అయితే తెలుసుకోలేరు, తెలుసుకున్న నాడు వారు చేరుకోను లేరు. ఇది ఉన్నతమైన స్థానం, ఉన్నతంగా చూడండి. ఎప్పుడైతే భగవంతుడిని జ్ఞాపకం చేస్తూ ఉంటారో అన్ని వైపుల నుంచి కూడా విముక్తి అనేది పొందగలుగుతూ ఉంటూ ఉంటారు. మీ దృక్పథం కూడా ఉన్నతోన్నతంగా అయిపోతూ ఉంటుంది. యథార్థమైన స్థానాన్ని తెలుసుకోవటము, అందరినీ ఉన్నతంలోకి తీసుకొని వెళ్ళటము, ఇలా సాకారంలో ఆత్మలందరి యొక్క దృష్టి చాలా గొప్ప స్థానం వైపుకు వెళ్ళిపోతూ ఉంది. ఇప్పటి వరకు ఈ యొక్క దృశ్యంలో నిమగ్నమై ఉన్నారు. శ్రేష్టమైనటువంటి స్థానం మీకు లభించింది. ఈ యొక్క స్థానమే సేవాస్థానము. గుర్తించటానికి నలువైపులా కూడా బాపు సేవ అనేది చేస్తూనే ఉన్నారు. బేహద్ విశేషమైన కార్యంగా సేవలో ప్రసిద్ధి చెందుతూ ఉండండి. ఏదైతే మిగిలిందో పొందారో వారు అన్నీ కూడా ఇక్కడి నుంచే పొందుతూ ఉంటూ ఉంటారు. ఇది శ్రేష్టమైనటువంటి గమ్యం. ఈ యొక్క విశ్వము శ్రేష్టమైన మూలల్లో సదా ఉన్నది. ఈ బేహద్ కార్యం ద్వారానే అడ్వర్టైజ్మెంట్ విశాల రూపంలో జరుగుతూ ఉంది ఈ భూమి పైన. అప్పుడు ఎవ్వరు ఏది కూడా దాగబడదు. ప్రతి ఒక్కటి కూడా అకస్మాత్తుగా జరుగుతూ ఉంటుంది. ఖుషీ ఖుషీతోటి అన్నీ మీకు లభిస్తూ ఉంటాయి. ఇలాగే ఆధ్యాత్మిక ఖజానా ప్రాప్తి పొందటంతో ఇప్పుడు అనుభవంలో ఉండగలుగుతారు. నేత్రం ద్వారా చూస్తూ ఉండండి. పోగొట్టుకున్నది చాలా, పొందేది ఇంకా అంతకంటే ఎక్కువ. మీరు పోగొట్టుకున్న ఖజానాని మళ్ళా తిరిగి పొందుతూ ఉన్నారు బాపు ద్వారా. నెమ్మది నెమ్మదిగా మనసుతోటి, బుద్ధితోటి, నోటితోటి ఏదైతే చెప్తూ ఉన్నారో అది శ్రేష్టమైన స్థానముగా ప్రసిద్ధి అవుతూ ఉంటుంది. విచిత్రమైన బాపు అంటే ఆయనకి చిత్రము అనేది ఏమీ లేదు. వండర్ఫుల్ చిత్రం ఉంది, వండర్ఫుల్ బాపు, వండర్ఫుల్ కార్యం. ఇది చూసినాడు అందరూ చూసి కూడా హర్షితం అవుతూ ఉంటారు. విశ్వ పరివర్తన కార్యక్రమం ఈరోజు ఎవరు విని ఎరుగరు. ఆ కార్యక్రమాన్ని వండర్ఫుల్ బాపు, వండర్ఫుల్ కార్యంగా అందరి నోటి నుండి వినపడేదే ఉంది. సదా కాలంగా ఎవరైతే ఈ అనుభూతిని చేసుకుంటూ ఉంటారో, చేసుకోవటం కోసం తయారీ కూడా అవుతూ ఉంటారో, వారికి జ్ఞానం యొక్క మహావాక్యాలు అందుతూ ఉంటాయి. బేహద్ పరం శాంతి. పిల్లలందరూ కూడా బేహద్ మా యొక్క యాద్ ప్యార్ మరియు నమస్తే చెప్తూ ఉన్నారు. బేహద్కే బేహద్ పరం పరం మహాశాంతి హై, మహాశాంతి హై, మహాశాంతి హై, నమస్తే, ధన్యవాదాలు, పరం మహాశాంతి.